তুকাইয়া আনে ঢাকা তনে, কুমিল্লা থাকি, নোয়াখালী থাকি, যেগুর মাত আধা বুঝা যায়, আধা, মাতো না, বুঝা যায় না। খালি আল্লাহ গো, নবী রে, মাতো না। অউ অকদিন বুঝা যায়, আর কুন্তা বুঝা যায় না। কয় টেকা 40,000 যাউক গিয়া, অইলে বেটার এক সুর। সুর হুনতে তে আমির খানিরে আনিয়া গান গাওয়াস না কেনে? ওয়াজ করাইন নি মানষে সুর হুনবা লাগি? বুঝে না, মানষে বুঝে না। আর না বুঝিয়া যখন বিপদো পড়ে, তখন কান্দিয়া আর কুল কিনারা পায় না। আমার এলাকার এক ফুয়া গোলাপগঞ্জ এক ভুসিমালর দোকানো চাকরি করতো, 5,000 টেকা বেতনে। কয়েক বছর চাকরি করিয়া কারবারর তাও হে শিখিলিছে না। হে ঘর এখান ভাড়া রাখিয়া নিজে দোকান খুলি দিছে। হেও লাখপতি, ব্যবসা বাণিজ্যর তাল জানিলিছে। আপনে ব্যবসায়ী বনতে অইলে আরক ব্যবসায়ীর লগে কিছুদিন ঘুরাফিরা করা লাগবো। মাতো রে বা। আপনে টেইলার সাব অইতে অইলে আরক টেইলার সাবর গাইল কইল খাইয়া কয়দিন তান লগে, মাতউক্কা, থাকা লাগবো। কাঠমিস্ত্রি বনতে অইলে আরক কাঠমিস্ত্রির লগে থাকিয়া গাইল কইল খাইয়া কয়দিন, এর বাদে আপনেও নিজে কাঠমিস্ত্রি অইবা। আমার মাদ্রাসার মসজিদো কাম কররা এক ঠিকাদারে, ইটায় কুনু কাম করে না। হেউ ঘর অখান রাখছে, আমারে অত টেকা করি ফুট দিবা, আর অত মানুষ দি কাম করা। অউ একদিন গফে গফে কইলো, কত চড় আর কত মাইর যে মিস্ত্রি অকলর খাইছি, খাওয়ার বাদে কাম করি করিয়া অউ গিয়া আমি কন্ট্রাক্টর অইছি। الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. আল্লাহ রাব্বুল আলামিনে ফরমাইন, যারা ইমানদার, সত্যিকার অর্থে আমারে মানে, আমার রসুলর আদর্শ মানে, আমি আল্লায় তারারে গুনার কাম ছাড়াইয়া নেক কামর রাস্তা আমি আল্লায় নিজে দেখাইয়া দেই। বিপদো পড়ি গেলে আমি ডাইরেক্ট আমি আল্লায় তারে সাহায্য করি।